মাদক বিরোধী অভিযান যেটা দিয়ার আমরা এলাকার, আমরা কৌলা যুব সমাজ ঐক্যবদ্ধভাবে। ফয়সল নাম, সে মাদক সেবনকারী ও বিক্রেতা। আমরা গত কদিন ধরি তারে, সে মাদকের লগে জড়িত, এমনকি তার একটা ঘরর ভিতরে মাদক সর্বদা সেবন করে, এটা আমরা খবর পাই, পাইয়া বিভিন্নভাবে তারে যাই, গিয়া তারে পাই না। এরপরে মানষর মোবাইল, ঘর থেকে অনেক বিভিন্ন জিনিসগুলা সে চুরি করি নিয়া উধাও হয়ে যায়। আজকে আমরা চৌধুরী বাজারো মাদক বিরোধী একটা অভিযান দিছি, দেওয়ার পরে আমরা ফয়সল নামর একজনরে আতে নাতে গাঞ্জা সহকারে আমরা ধরছি। তার লগে আছিল গাঞ্জা, হে আমরারে দেখিয়া মানে কচু বনর মাঝে উঠি রইছে, উঠিয়া আইয়া চাইছিল মানে যাইতো গিয়া। তো আমরা তিন চাইরজন মিলিয়া প্রথমে গেছি, গিয়া তারে ধরছি, আতে নাতে ধরছি, ধরার বাদে হে উঠিয়া আর নাই। হে ইনোর মাঝে গড়াগড়ি লাগাইছে, ইনো উঠিয়া আর না, তার লগে ব্লেড সহ সবটা আছিল। হে আমরারে মানে ব্লেড লইয়া ইয়ো করতো আছিল, তো পারছে না। আমরা চাইর পাঁচ জনে মিলিয়া তারে আতে নাতে ধরিয়া আনিয়া অনো বান্ধিয়া রাখছি তারে। বিসমিল্লাহির রহমানির রহিম। উপস্থিত এলাকার জনসাধারণ, সচেতন জনগণ, আমরা গত কদিন ধরি মাদক বিরোধী অভিযান যেটা দিয়ার আমরা এলাকার, আমরা কৌলা যুব সমাজ ঐক্যবদ্ধভাবে আমরা একটা কমিটি গঠন করছি, যার উদ্যোগে আমরা মাদক অভিযান দিতে সক্ষম হইয়ার। আমরা একে অপরের সার্বিক সহযোগিতায় আমরা এই অভিযানগুলা দিয়া সক্ষম হইয়ার ইনশাল্লাহ। আজকে গুরুতর অভিযোগ যে ফয়সল, সে মাদক সেবনকারী ও বিক্রেতা। আমরা গত কদিন ধরি তারে, সে মাদকের লগে জড়িত, এমনকি তার একটা ঘরর ভিতরে মাদক সর্বদা সেবন করে, এটা আমরা খবর পাই, পাইয়া বিভিন্নভাবে তারে যাই, গিয়া তারে পাই না। এরপরে মানষর মোবাইল, ঘর থেকে অনেক বিভিন্ন জিনিসগুলা সে চুরি করি নিয়া উধাও হয়ে যায়। ইতিমধ্যে আমরা তারে ধরতে সক্ষম হইয়া আমরা কুলাউড়া উপজেলা, কুলাউড়া থানার officer in charge Munna ভাইকে আমরা অবগত করি এবং কি ওসি তদন্তকে অবগত করি। করার প্রেক্ষিতে ওনারা ফোর্স পাঠিয়েছে। আমরা অতি দ্রুত তারে আইনের আওতায় তুলে দেওয়ার জন্য প্রস্তুত। আর তারে যখন আমরা অভিযান দিয়ে যখন আমরা তারে খুঁজ করি বাইর করতে পারছি, তার সাথে আমরা পাইছি, এখানেও আছে, গাঁজা আছে, অনেক গাঁজা আছে, আর সিলিমও না কিতা আছে, এগুলা চিনিয়ার না। গাঁজা কয়টা আছে আল্লাহই জানে। আর আরেকটা মানি ব্যাগ পাইছি, মানি ব্যাগর মাঝে আমরা পাইছি দেখিয়ার, মানি ব্যাগর মাঝে আমরা একটা এনআইডি কার্ড পাইছি। এনআইডি কার্ডটা হইল গিয়া, আপনারা দেখউক্কা এনআইডি কার্ডটা, ড্রাইভিং লাইসেন্সটা দেখউক্কা। প্রশাসনও আইয়া উপস্থিত হইছে। যাই হোক, আমরা সর্বপ্রতি ধন্যবাদ জানাই কুলাউড়া প্রশাসনকে। আমরা অবগত করার সাথে সাথে তারা আইনি ব্যবস্থা নেওয়ার জন্য আমাদের চৌধুরী বাজারে উপস্থিত হইছে। বাদ বাকি আমরা তারা আইনের কাছে সোপর্দ করার জন্য আমরা উপস্থিত, সব প্রস্তুত।